Dr. Asha Pratibha, Occupational Therapist, Pinnacle Blooms Network, కాకినాడ ఫెసిలిటీ. ఈరోజు మనం రింగ్ టవర్ ద్వారా కిడ్ ఎలా ఎంపవర్ అవుతాడో మనం తెలుసుకుందాం. సో ఈ రింగ్ టవర్ ద్వారా కిడ్కి మనము ఐ అండ్ హ్యాండ్ కోఆర్డినేషన్ అన్నది ఇంక్రీజ్ చేయొచ్చు. ఎలానంటే మనం ఒక రింగ్ కిడ్కి ఐ కాంటాక్ట్ దాకా తీసుకొచ్చి ఈ రింగ్ చూసి తీసుకోమని చెప్పి ఈ రింగ్ టవర్ లో పోస్ట్ చేయడం ద్వారా కిడ్కి మనము ఐ అండ్ హ్యాండ్ కోఆర్డినేషన్ అనేది ఇంక్రీజ్ చేయొచ్చు. అలానే సైజ్ పర్సెప్షన్ అంటే ఫ్రమ్ బిగ్ టు స్మాల్, పెద్ద సర్కిల్ నుంచి చిన్న సర్కిల్ వరకు దీన్ని ప్లేస్ చేయాలి. కాబట్టి మనం కిడ్కి సైజ్ పర్సెప్షన్ అన్నది ఇంక్రీజ్ చేయొచ్చు. సో అలానే మనం కిడ్కి గ్రిప్పింగ్ అన్నది కూడా మనము ఇంట్రడ్యూస్ చేయొచ్చు. సో ఫస్ట్ పట్టుకున్నప్పుడు బిగ్ సర్కిల్ పట్టుకుంటాం, లాస్ట్కి వచ్చే వరకు స్మాల్ సర్కిల్ పట్టుకుంటాం. సో మనము కిడ్కి మనము సైజ్ పర్సెప్షన్, సైజెస్, అలానే గ్రిప్పింగ్ అన్నది మనము ఇంట్రడ్యూస్ చేయొచ్చు. అలానే దీంట్లో డిఫరెంట్ కలర్స్ ఉంటాయి కాబట్టి మనం కిడ్కి డిఫరెంట్ కలర్స్ కూడా ఇంట్రడ్యూస్ చేయొచ్చు. థ్యాంక్ యూ, పినాకిల్ బ్లూమ్స్ నెట్వర్క్.